เป๋นทีม สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะ ย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงธรรมมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ มีเงินเป็นกำ มีคำเป็นปุ๊ก แต่ถ้าต้องตุ๊ก เพราะมีโรคหลาย เงินคำบ้านรถก็หมดความหมาย บ่มีไว้บ่ดาย ใจ๊หยังบ่ได้ นอนติดสะลี มีแต่เจ็บไข้ ก็หมดอาลัยใจ๋จ๊ำ เหลียวไปซ้ายขวา หันยากับน้ำ กิ๋นต่างคาบเข้าตึงวัน สู้อยู่อย่างตุ๊ก สุขแบบเพ้อฝัน อิดพ่องจ้างมัน บ่เจ็บป่วยไข้ ลุกมาขะใจ๋ดังไฟนึ่งข้าว หลัวก็เซาะเอากิ่งไม้ ข้าวสุกปดลง ถ่านยังคงเหลือใจ๊ ปิ้งป๋าต่อได้สบาย จิบกาแฟฮ้อนๆ นั่งเฝ้าป๋าต๋าย ผ่อถ่านมอดมาย ป๋าก็สุกเสี้ยง กิ๋นข้าวบ่ายป๋า นั่งหิงแดด อมเมี่ยง ยังมาสุขใจ๋เจ้นล้ำ สุขใจ๋เจ้นล้ำ ขอความนอบน้อม จงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นพระบรมครูศาสดาเอกของโลก เป๋นตี้เปิ้งตางอกตางใจ๋ของเหล่าเตวดาและมนุษย์ตังหลาย ไหว้สายังพระสัทธรรมเจ้าและพระอริยสงฆ์เจ้าตังหลาย ขอเจริญพรธรรมสวัสดีกับบรรดาญาติโยม อุบาสกอุบาสิกาทุกคนทุกท่าน ตี้ก่ำลังติดต๋ามฮับฟังรายก๋าน วันนี้เฮาได้ปิ๊กกั๋นมาเคาะรายก๋านใหม่ ครับ รายก๋านอู้จ๋าภาษาล้านนาได้หายไป แต่พระสงฆ์องค์เจ้าบ่ได้หายไปไหน บางท่านก็ติดเตสน์เตสนาธรรมยามค่ำคืนงานศพ เพราะมือถือไมค์ไฟส่องหน้า เป๋นดาราหน้าศพนะ ญาติโยมตังหลาย แล้วก็บางท่านบางรูปก็ติดกิจก๋านงาน เป๋นช่วงห้วงเวลาของเทศกาลปี๋ใหม่ เป๋นห้วงเทศกาลของก๋านบวชบรรพชาสามเณรภาคฤดูร้อน ก็บ่สามารถตี้จะดำเนินรายก๋านได้ บรรดาญาติโยม ก็เลยหายไป แต่ก็ยังกึ๊ดใจ๋กึ๊ดเติงหาญาติโยม โดยเฉพาะแล้วหลักของรายก๋านในอู้จ๋าภาษาธรรมล้านนา เฮาก็มีต้านอาจ๋ารย์พระครูจันทสรการ ต้านเจ้าอาวาสวัดโตงเมืองน้อย รูปต่อไปก็ต้านพระครูปลัดสิริมงคลธีระญาโณ แล้วก็หลายรูป แล้วก็หลายวิทยากรตี้อยู่ในกลุ่มของรายก๋านล้านนาอู้จ๋าธรรม วันนี้ก็เป๋นนิมิตหมายอันดีอันงามเน่อญาติโยม ตี้เฮาจะได้พบปะกับพระนักเตสน์ ลายดอยทา บ้านทา แม่ทา บ่ ญาติโยมตังหลาย วันนี้ลิงก์สดมาในรายการอู้จ๋าภาษาธรรม ก็จะได้ขอนมัสการต้านเจ้า ได้พบปะกับบรรดาคณะศรัทธาญาติโยมสาธุชน พุทธบริษัทตังหลายตี้ได้ฮับฟังจากเฟซบุ๊กไลฟ์ของต้านพระครูโสภณ ปริยัติ เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร และได้ไลฟ์สดไปต๋ามรายก๋านวัดฝายหิน คลื่นวิทยุวัดฝายหิน 104.50 แล้วลิงก์ไปหลายๆ ตี้หลายๆ ตางทั่วโลกออนไลน์ ก็ขอนมัสการไหว้สาต้านเจ้า ได้พบปะกับบรรดาศรัทธาญาติโยมตี้ตั้งใจ๋ฟังอยู่นี้นะ ได้กดไลก์กดแชร์มาเรื่อยๆ ละนะ เพราะว่าได้พบปะเฮาละ อันพระธรรมคำสอนวอนให้คิด ไกรพินิจถ้อยคำพระชินสีห์ คนเหล่านั้นตั้งตนเป็นคนดี จะสุขีไร้ทุกข์สุขสบาย ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้เป็นพระบรมศาสดาเอกของโลก ขอถวายคารวะธรรมพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ซึ่งมีหลวงพ่อเจ้าคณะจังหวัด หลวงพ่อเจ้าคณะอำเภอ หลวงพ่อรองเจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าอาวาส และไหว้สาท่านพระครูโสภณ ปริยัติ และท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ โอ้ วันนี้เงียบหายไปเมินเนาะท่านอาจารย์เนาะ FC แฟนคลับรายการเฮาคงจะหมุนไปฟังคลื่นอื่นกั๋นหมดละ วันนี้ก็เลยปิ๊กมาเนาะท่านอาจารย์เนาะ วันดีคืนดี หลังจากอย่างท่านอาจารย์บอกนะ โอ้ หายไปกับก๋านเดินทางไปอินเดีย 10 วันเนาะท่านอาจารย์ ปิ๊กมาก็บวชฤดูร้อน 7 วันครับ งานศพแหม 4-5 คืนครับ ปี๋ใหม่เมืองแหมหลายคืนอยู่ครับ มันยังบ่ได้หลับได้นอนดี วันนี้ก็ได้มีโอกาสได้มาอู้จ๋าสนทนาธรรม เอ๊ะ วันนี้เฮาจะมาอู้จ๋าแม่นหยังดีเนาะ ญาติโยมอยู่ตางใดพ่องอะท่านอาจารย์ ตั๊กตายเข้ามากั๋นได้เนาะ ตี้ห่างหายไปนี่แปลว่าไปอินเดียอี้เนาะ ครับ ไปอินเดียมาครับ ครับ ไปเซาะกิ๋นโรตีตางปู๊นนะครับ ลำมา โอ้ ลำครับ ลำครับ ปิ๊กมาหน้าบานเป๋นกระด้งครับ พอกิ๋นโรตีนักลำไป อย่างอื่นบ่มีเนาะ ข้าวป๋าอาหารบ่ค่อยมีเนาะ เออ อาหารข้าวป๋าอาหารเปิ้นก็เลี้ยงดีครับ เปิ้นก็ปาไปกิ๋นในสถานตี้เปิ้นจัดหื้อดี ไปกับกรมการศาสนากระทรวงวัฒนธรรม เปิ้นก็มีข้าวครับอาจารย์ อาหารก๋านกิ๋นแบบไทยเฮา ก็กิ๋นประทังความหิวกั๋นไป ไปสังเวชนียสถานสี่ตำบลครับ แล้วก็พุทธสถานตี้ต่างๆ ก็ไปศึกษาเรียนรู้ร่องรอยพุทธประวัติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ความฮู้มาหลายครับท่านอาจารย์ ม่วน ท่านอาจารย์ไปหลายเตื้อแล้วกั๋นเนี่ย ยังบ่ได้ไปสักเตื้อเลยนะ โอ้ ไปเหียเต๊อะ โอ้ ถ้าไปปิ๊กมานี่ สุดยอดเลยอาจารย์ ครับ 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 แล้วอัน ครับ อย่างว่านี่ คนอินเดียนี่มีหลายวรรณะเนาะ โอ้ ก็มีหลายวรรณะ ยังมีอยู่ครับ วรรณะในอินเดีย ก็คือคนไทยเฮานี่บ่ถือจั๊นวรรณะ แต่ว่าอินเดียนี่ยังมีอยู่ครับ โดยเฉพาะไปแอ่วตี้บ่อน้ำแร่ศักดิ์สิทธิ์ของชาวฮินดูตี้เปิ้นแบ่งชนชั้นวรรณะ เปิ้นฮ้องว่าตโปทาน วรรณะกษัตริย์เปิ้นจะอาบจั๊นบนสุด น้ำตี้วรรณะกษัตริย์อาบเสร็จจะลงมาหื้อวรรณะพราหมณ์อาบจั๊นสอง จั๊นสองก็อาบไปครับ จั๊นสามจะเป๋นกษัตริย์พราหมณ์แพทย์ แพทย์นี่ก็คือป้อก๊าแม่ขายเนาะ ก็จะอาบจั๊นสาม จั๊นสี่ก็จะเป๋นสูทครับ สูทนี่คือคนใช้แรงงานอะ อย่างเงี้ย คนรากหญ้า สุดท้ายมาของจัณฑ ครับ จัณฑาลนะครับ อยู่ลุ่มนะครับ เพราะยังน้ำเสียครับอาจารย์ โอ้ย บ้านเฮานี่โจคดีละ ตี้มีจนจั๊นวรรณะเนาะ ยังบ่หายไปไหนเตื้อเนาะ วรรณะนี่นะเนาะ ยังมีอยู่ครับ ในสังคมอินเดียยังมีอยู่ กษัตริย์อินเดียนี่ เปิ้นก็ปรากฏหื้อหันแบบธรรมดา หรือว่าอย่างบ้านเฮา มีทหาร มีหยังคุม เป๋นจะใดพ่อง ยังบ่ได้เข้าไปในวังนะครับ แต่ว่าไปในเมืองเก่า เช่น เมืองลุมพินีตี้พระพุทธเจ้าประสูติเนาะ แล้วก็วัดพระเชตวันมหาวิหารตี้พระพุทธเจ้าทรงเคยประทับ 19 พรรษาเนาะ สถานที่ประสูติตรัสรู้ปรินิพพานบนเขาคิชฌกูฏ ครับ แล้วก็ตี้ แต่ในพระราชวังนี่บ่ได้ไปแอ่ว ก็ไปแอ่วบ้านนางสุชาดา ตี้ถวายข้าวมัทุปายาส ไปแอ่วขุมทรัพย์ของพระเจ้าพิมพิสารตวยครับ ครับ นี่เฮาศึกษาพุทธประวัติกับไปดูสถานที่จริง มีก๋าน ครับ เหมือนหรือแตกต่างจะใดพ่อง พระอาจารย์ ศึกษาในพุทธประวัติ เรารู้ว่าเมืองนี้ตั้งอยู่ที่นี่ ที่นี่ แต่เราไม่เห็นบริบท บ่ได้ไปสัมผัส หรือสภาพแวดล้อมครับท่านอาจารย์ แต่ละเมืองไก๋กั๋นขนาดแล้วครับอาจารย์ นั่งรถนี่เป๋น 10 ชั่วโมงครับ แต่ละเมืองตี้พระพุทธเจ้าเสด็จจากตี้นี่ไปโปรดปัญจวัคคีย์ห้านั้น นั่งรถไปวันค่ำครับ มอกอี้ยังบ่เถิงเลยครับ โอ้ สมัย ซึ้งใจ๋ว่า ครับ เปิ้นเดินเนาะ พระเจ้าเฮา ครับ เปิ้นเตียว เปิ้นแบบ ขนาดเฮานั่งรถเฮายังจ่มเจ็บหลังเจ็บแอว เจ็บแข้งเจ็บขา แต่พระเจ้าเฮาเตียวครับ ทรงพระราชดำเนินไปเนี่ย พระมหากรุณาคุณเนาะอาจารย์เนาะ ครับ แล้วอย่างกรุงกบิลพัสดุ์นี่บ่ได้ไปเนาะ ไปก่อ กบิลพัสดุ์ กบิลพัสดุ์บ่ได้ไปครับ บ่ได้ไปครับ ได้ไป กุสินารานี่ไป ตี้ปรินิพพานนี่ไป ไป ครับ ตี้สำคัญ สังเวชนียสถานเนาะ ครับ เปิ้นก็จะมีก๋านบรรยาย มีก๋านสวดมนต์ นั่งสมาธิ ครับ ประทับใจ๋ตี้ใดพ่อง สังเวชนียสี่ตี้เนี่ย มีความประทับใจ๋ไหนพ่อง ตี้ประทับใจ๋ตี้สุดก็จะเป๋นตี้เจดีย์พุทธคยาตี้พระพุทธเจ้าทรงตรัสรู้ คนจะนักครับ เปิ้นห้ามเอามือถือไปถ่าย ห้ามเอาสายชาร์จแบตหยังเข้าไป สแกนกั๋นเข้าไป ไปเถิงค่ำไปนั่งสวดตี้พระพุทธเจ้าตรัสรู้ ไปไหว้ ไปอธิษฐานขอบุญขอบารมีเปิ้น หื้อเฮาได้ประสบความสำเร็จ เจริญรุ่งเรืองในก๋านเผยแผ่ธรรมครับท่านอาจารย์ ครับ แต่ตี้ไปแล้วก็สังเวชสลดใจ๋ตี้สุดก็คือตี้เมืองกุสินาราตี้พระพุทธเจ้าทรงเสด็จดับขันธปรินิพพานนี่ก็เป๋นตี้มีพระพุทธรูปจำลองตี้พระพุทธเจ้าทรงเสด็จดับขันธปรินิพพานเนี่ย ชาวพุทธส่วนใหญ่ไปนะครับ เปิ้นบ่ได้เขเฮาไห้เฮาฮ้องนะ แต่มันกั๊ดอกอาจ๋ารย์ นึกเถิงต๋อนพุทธเจ้าเปิ้นปรินิพพานตั๊ดนี้อะ เปิ้นต้องเข้าสู่นิพพานจากหมู่เฮาชาวพุทธไป ไปอยู่ในก๋านเสด็จดับขันธปรินิพพาน มันมีความสังเวชสลดใจ๋ เอ็นดูพุทธเจ้าตี้เปิ้นเดินทางไก๋ชราภาพ ยังอาพาธหนัก ยังโปรดพุทธศาสนิกชนได้บวชสุภัททะ พระสุภัททะเป๋นสาวกองค์สุดท้ายครับ เพราะว่างานสุดท้ายของพระพุทธเจ้าก็คือต้องก๋านจะบวชพระสาวกรูปสุดท้ายครับพระอาจ๋ารย์ น้ำต๋ามันจะคลอเบ้า แต่มันบ่ได้ไห้ครับ กั๊ดอก ครับ บ่ไห้ มันกั๊ดอก จะต้องกำหนดครับ แต่คนทั่วไปนี่จะไห้ครับ บางคนไปไห้อึกอึกอึก ไปกอดพระพุทธรูปมันเลย มันเป๋นล้อมฮั้ว มือไปกอดไปยุบแล้วครับ ครับ อ๋อ อากาศเริ่มฮ้อนครับ ครับ ก็อินเดียก็เริ่มเจริญขึ้นครับ ห้องน้ำห้องท่า โดยเฉพาะประทับใจ๋วัดไทยในอินเดีย เปิ้นจะเป๋นตี้พักของผู้แสวงบุญฟรี แล้วแต่จะบำรุง มีอาหารก๋านกิ๋น ห้องน้ำสะอาด โอ้ งามเหมาะครับ วัดไทยแต่ละตี้ครับ เฮาก็ไปทอดผ้าป่าทุกวัดเลยครับพระอาจ๋ารย์ ไปแสวงบุญแต๊ๆ ครับ ขอทานก็นักครับ ครับ ม่วนอกม่วนใจ๋เนาะ ม่วนอกม่วนใจ๋ครับ ดีแล้วครับ บ่ได้ตกนรกละ ไปไหว้สังเวชนียสถาน แต่ก็บ่กล้าทำความชั่ว อาจจะว่า ไปไหว้ครบแล้วทำชั่วเต๋มตี้เนาะ ก็ยังตกนรกอยู่เลย ก็เขาก็ได้ไปไหว้มา ก็ได้ไปฮู้ไปหันเนาะ ถ้าเฮา ครับ ไปกับกรมการศาสนาก็บ่มีตังค์ไปกับเปิ้นแล้วอาจ๋ารย์ ยังว่าเศรษฐกิจบ่ค่อยดี ไปฟรีเนาะ ก็ถือว่า ครับ ไปฟรี จบปี ฟรี ครับ แล้วตี้ไหนก็ตี้ว่าเป๋นพระพุทธเมตตาเนี่ย ตี้ไหนก็ พระพุทธเมตตาเนี่ยจะอยู่ในองค์ใต้เจดีย์พุทธคยาครับ คนจะแน่นครับ เข้าไปได้บ่เมิน ได้ปะ ไปไหว้หลวงพ่อองค์ดำตวย โอ้ ไปวัด ถ้ำอชันตาอะหยังนะ เอโลรานั่นเนาะ อะหยังเนาะ อ๋อ ได้ไป เปิ้นฮ้องวัด ถ้ำสุกรขาตาไปครับ ตี้พระสารีบุตรตรัสรู้ครับ ไปขอสติผญาปัญญา เพราะชาวพุทธเฮาจะไปขอ ผมนี่เป๋นคนขี้ลืมครับ ลืมหน้าลืมหลัง ก็เลยไปขอหื้อสติผญาปัญญาดี จะได้เฮียนเก่งๆ มีสติผญาปัญญาครับ เนาะ ครับ จะเฮียนเก่งอยู่ ท่าน พระครูนี่บ่ต้องได้ขอละ เฮียนจบด็อกเตอร์ละเนาะ แสดงผญาปัญญาสุดยอดละ เอาไว้ก่อนเนาะ ครับ เอาไว้ก่อน ครับ มันเป๋นวุฒิการศึกษาเนาะ มันมี ครับ โอกาส สุดยอดเลยครับ ชื่นชม ครับ มันก็จบมาผ่านมาได้ มันก็ หินก็เลือกพี่เหมือนกั๋นนะ ครับ ทั้งหลายอย่าง ด้านปัจจัย ครับ ด้านเวลา ด้านอะหยังหลากหลาย แม่น ต่อสู้ เตี้ยบางครั้งก็ไปเฝ้าอาจ๋ารย์เนี่ย เฝ้าอาจ๋ารย์ประชุมอยู่เนี่ย ออกมาเตี้ยต้องไปเฝ้ารอเซ็น แม่น น้ำต๋า ไหนตก กล้า ใน ลบกล้าลา กล้ากิ๋นหนังสือหนังหา ทำดุษฎีนิพนธ์แหมเนาะ ประชุมสัมมนาโน่นนี่นั่น เดินทางแหม โอ้ อิดแต๊เนาะอาจ๋ารย์เนาะ จบได้นี่ถือว่าสุดยอด สุดยอดของการศึกษาละ ครับ สิริพงษ์จะเฮียนก่อ จะเฮียนก่อ ผมว่า ก่ำลังเก็บตังค์อยู่ครับ โอ้ ต้องเก็บ สัก 5 ปี๋ 10 ปี๋ ค่าศึกษานี่ได้หลายตังค์หลายบาทแล้ว โอ้ ว่าไปเลย ตังเพนี่ปอเหมือนตังในห้วยในเวียงเน่อเนาะ เวลารถออกมาแล้ว อันสตางค์แบงค์ซาวตกเลาะเลาะเขาว่านะ มันมีก่อสตางค์แบงค์ซาวนะจ๊ะ น้ำมันรถ โอ้ น้ำมันลาย แหมหยังแหมเนาะ แบงค์ซาวว่าเอาแบงค์ปันแบงค์เทาหรอก ติดกระเป๋าเนี่ย ครับ แบงค์ซาว ขอสมพรปาก ครับ บ่าเดี่ยวนี้ลมปั๊ดวัดทาศพเมยนะครับ ถ้าไฟฟ้าดับอาจจะหลุดออกจากจอไปเลยครับ เพราะว่าไฟดับนี่บ่มีอินเทอร์เน็ตเลยนะครับ ถ้ามันหลุดออกจอไปนี่ต้องขอสุมาท่านอาจารย์พระครูและคนฟังด้วยเนอะ อ๋อ อันกะ เป๋นหยัง ก็อู้ไป เนาะ ต๋อนนี้ลมแฮงขนาดบึ้งบั้งบึ้งบั้งแล้วเนาะครับ บ่ต้องไปสนใจ๋ อยู่ในดอยครับ อัน ครับ แล้วก็อัน ฝนตกก่อ ตะวานี่คืนตะวาตกก่อ โอ้ ตกคืนฮุ่งเลยครับ น้ำเจิ่งนองครับ ในป่าในดอยนี่น้ำป่าไหลหลาก เลยเฝ้าระวังน้ำทาน้ำปิง ฝนตกสะสมครับ ทาสมเมยนี่เห็นท่านอาจารย์พระครูโพสต์ตลอดว่า ฝนตก ครับ ตี้นี่ ฝนตกตี้นี่ตลอดเลยเนาะ โอ้ ปี๋นี้ขอยเปิ้นนะ แม่นครับ มันเป๋นตางผ่านของฝนยังไงบ่ฮู้ครับ ต๋า ครับ มันเป๋นน้ำทาเนาะ คลื่นๆ ลมคลื่นๆ เลยต๋อนนี้ครับ อู้กั๋นไปก่อน อู้กั๋นไปก่อน อู้ไปก่อน ถ้าหลุดออกไปขอสุมาอภัยตวยเน่อ อย่างนั้น ครับ วันนี้เฮาจะอู้ประเด็นกั๋นเนาะ ท่านอาจารย์ กี้เฮาอู้ ครับ เกริ่นนำ ได้ครับ ไปอินเดีย ศรัทธาก็ฟังประเด็นไง เปิ้นก็ไปอินเดียกับเฮาละ ครับ อันนี้เฮาจะมาเรื่องของประเวณีเนาะ ตี้ผ่านมา ท่านอาจารย์ อยากจะถามความคิดเห็นท่านอาจารย์ ครับ ว่า ประเวณีปี๋ใหม่เมืองตี้ผ่านมาเนี่ย ในฐานะตี้เป๋นจาวล้านนา ครับ ความสำคัญและคุณค่าทางวัฒนธรรมของประเพณีปี๋ใหม่เมืองนะท่านอาจารย์ ในทัศนคติของท่านอาจารย์นี่ มีความสำคัญ มีคุณค่าวัฒนธรรมอย่างไรครับ ความสำคัญคุณค่าวัฒนธรรมนี่ ผมว่าเป๋นเทศกาลประเพณีวัฒนธรรมตี้ดีมาก ตี้เป๋นเอกลักษณ์อัตลักษณ์ของหมู่เฮาจาวล้านนา ปี๋ไหนก็มีเตื้อ ท่านอาจารย์เนาะ ครับ ใจ้ละ ปี๋เก่าผ่านไปแล้ว ปี๋ใหม่แก้วก็เข้ามาฮอดมาเถิงมาเติง ปี๋เก่าผ่านไปเนี่ย ปี๋ใหม่คนเมืองเฮาก็จะต้อนฮับปี๋ศักราชใหม่ ด้วยก๋านหื้อตาน ฮักษาศีลภาวนา เข้าวัดเข้าวา ดำหัวคนเฒ่าคนแก่ แล้วก็ครูบาอาจ๋ารย์ โดยเฉพาะพระสงฆ์ พระเถรานุเถระตี้เฮาเคารพนับถือครับ เป๋นประเพณีตี้ทรงคุณค่าแก่จิตใจ๋ของหมู่เฮาชาวล้านนาตี้ควรจะอนุรักษ์สืบสานไว้ครับ ท่านอาจารย์ครับ ครับ เป๋นคุณค่าและความสำคัญเนาะ แต่ในลักษณะของปี๋ใหม่เมืองตี้เฮาว่าเนี่ย มันมีหลายวันนะอาจ๋ารย์เนาะ หลายวันนะ คือตั้งแต่วันสังขารล่อง วันเนา วันพญาวัน วันปากปี๋เนาะ ซึ่งในแต่ละวันนั้นนะครับเนาะ ก็มีความสำคัญตี้ญาติโยมอุบาสกอุบาสิกา ครับ ได้ปฏิบัติเนาะ ได้ปฏิบัติ นะ แต่นั่นคือคุณค่าตี้จาวล้านนาเมืองเฮา แต่เฮามาย้อนดูท่านพระอาจ๋ารย์ อย่างคนตี้เปิ้นเล่นปี๋ใหม่เล่นสงกรานต์ตี้เขาม่วนกั๋นน่ะ ในสถานบันเทิง ในสถาน ห้างร้านใหญ่เนาะ โอ้ เขาเล่น โดยเฉพาะวัยรุ่น วัยรุ่นตั้งแต่ ครับ อายุ 12 ไป จ๋นกระทั่งเถิงวัยสาวเนี่ย โดยเฉพาะแม่ญิงนี่น่ากลัว แม่หนุ่มวัยสาวไว้เนาะ วัยเด็กเยาวชน ครับ แม่ญิงน่ากลัว เพราะอะหยัง นุ่งสั้น สายเดี่ยว ครับ เดี๋ยวก็ได้ ใน อันนี้เฮาบ่ได้ไปต๋ามสภาพ แต่ดูในเฟซบุ๊กนะครับเนาะ ซึ่ง ไปลักส่องผ่อเฟซ ส่องผ่อโปรไฟล์เปิ้นก้า บ่ครับ มันตึงเปิ้นตึงโชว์กั๋นหรอก เขาตึงลงเนาะ บางทีมันก็ปรากฏขึ้นมาเนาะ เพราะว่า ครับ เพราะว่า เปิ้นฮ้องว่า ก๋านเล่นสงกรานต์เนี่ย ตี้นั่นตี้นี่ ครับ ออกมาเหียหื้อเฮาหัน เตี้ยก็มีภาพ ป้อจาย ไปแตะแป้งอ่อนวัยรุ่นพ่องเนี่ยครับ โอ้ ดังพ่อง แม่นๆ น่าเป๋นห่วง ป่อยไก่ ป่อยไก่จะใด เต้นบนรถ ท่านอาจ๋ารย์ โชว์ ครับ เต้นโชว์ เปิ้นว่าอย่างนั้นน่ะ เปิ้นฮ้องว่าอะหยังอะ เดี๋ยวเพลงมันก่ำลังดังก่ำลังม่วนน่ะ ครับ น่ะ จะโยกอยู่ไหนฟอ อยู่ตี้ไหนฟอ ซ้ายขวาซ้ายนี่ โอ้ ซ้ายขนาดอะ โอ้ ครับ มีโยมตั๊กเข้ามา กีรดา พฤกษาเลิศ สาธุ สาธุครับ ก็เป๋นห่วงครับ ก๋านแต่งก๋ายของเด็กเยาวชนในช่วงสงกรานต์เนาะ ซึ่งประเพณีวัฒนธรรมของหมู่เฮาจาวล้านนานี่ก็จะนุ่งผ้าไหมนะ ชุดพื้นเมือง โดยเฉพาะสุภาพสตรีก็จะนุ่งสิ้นยาวๆ สมัยแต่ก่อนเนาะ ท่านอาจ๋ารย์เนาะ ครับ ด้วยวัฒนธรรมของคนต่างชาติ ก็มาผสมผสาน มากลืนวัฒนธรรมสมัยใหม่ของหมู่เฮาจาวล้านนา คนสมัยใหม่ก็เลยแต่งตั๋วต๋ามสมัยนิยม แต่ก็ลืมนึกเถิง วัฒนธรรม ความเหมาะสมเนาะ ท่านอาจ๋ารย์เนาะ นั่นน่ะ นั่นน่ะ ผมว่านะ ครับ เปิ้นฮ้องว่า ปี๋ในก็ป่อยไก่เหียเตี้ยงเนาะ บางคน คือคน อย่างในข่าวนะ ท่านอาจ๋ารย์ ข่าวเป๋นไงครับ ผัวเมียผิดหัวกั๋น ผัวมันก็เล่นน้ำอยู่ธรรมดาแหละ มันญิงมันก็ก้าเนาะ ครับ หดยุบแก้มของห้อง เตี้ยก็ ทำในสิ่งตี้บ่เหมาะสมอะ และมันเป๋นเล่นน่ะ แต่ว่าคนตี้มองด้านข้างเนี่ย เปิ้นดูแล้วบ่ค่อยสบายใจ๋ บ่ค่อยสบายใจ๋ เกิดความบ่สบายใจ๋ หึงหวงกั๋นพ่องเนาะ แม่นนะครับ น่ะ น่ะ สำคัญ เพราะว่าสมัยก่อนนี่บ่มีนะครับ ก๋านปะแป้งลูบไล้ แตะเนื้อต้องตั๋วกั๋นนะครับ นั่นแหละ เพราะว่าเดี๋ยวนี้กฎหมายก็เริ่มจะมีก๋านออก กฎระเบียบเข้ามาว่า มันเป๋นก๋านส่อไปในตางลามกอนาจารเนาะ ท่านอาจ๋ารย์เนาะ ถ้าเปิ้นบ่ยินยอมเมื่อเฮาแตะเนื้อต้องตั๋วก็ ถ้าเป๋นเรื่องเป๋นราวขึ้นมา เปิ้นก็สามารถเอาเรื่องได้เนาะ ท่านอาจ๋ารย์เนาะ มันมีกฎมีข้อก็จริง แต่เขาบ่เยียะ อย่างว่านะ แต่ก็อู้ง่ายๆ ก็คือเสื่อมเนาะ เสื่อมตางวัฒนธรรม ครับ อย่างในคลิปวิดีโอตี้เขาอันนี้เนาะ อาจ๋ารย์ ครับ ญิงบ่าเดี่ยวอันตราย เฮามีลูกมีหลานเป๋นแม่ญิงเนี่ย ตึงอันตราย อันตราย เสี่ยงต่อภัยรอบด้านเนาะ ท่านอาจ๋ารย์เนาะ นอนเต้นบ่ะ นอนเต้นบ่ะ ก๋างถนนบ่ะ โอ้ บางครั้งก็ เมา เมาหรือเปล่าอาจ๋ารย์ ดื่มสุราเมรัย เครื่องดื่มแอลกอฮอล์หรือเปล่า ถึงได้กล้าทำแบบอั้นนะครับ อุบัติเหตุเกิดขึ้นในทันทีอย่างใด รถวิ่งมาเวย เมาก็เต้น นอนเต้น แล้วก็ลุกบ่ตันอะอาจ๋ารย์ ลุกบ่ตัน รถบัส แฮงก็ เรียบร้อย เดิมของคนล้ำไป นะ ครับ ประมาทล้ำไป ครับ เพราะความประมาท ตี้จริงบางทีวัฒนธรรมเฮามันก็ดีหมดนะครับ ก๋านกิ๋น ก๋านตาน ก๋านทำบุญสรงน้ำพระ ครับ ดำหัวพระครูบาอาจ๋ารย์เนี่ย มันดีหมดอะ แต่มันเวลา ดีครับ แต่ว่าก๋านเล่นมันเกินไป รัฐบาลก็ได้ ก็ บ่ได้มีข้อจ๋ำกัดเนาะ แต่ก่อนนี่ ครับ สมัยผมเป๋นอ่อนนี่ เอา บ่ต้องอู้หยัง เขาเตี้ยเขาโพสต์อดีตอะ ภาพอดีตอะ อันละอ่อนวัยรุ่นเปิ้นก็แต่งตั๋วเรียบร้อย ใส่กางเกง ครับ ใส่กาง นี่ไปเถิงหัวเข่าเนี่ย เสื้อนี่เปิ้นก็เสื้อ ครับ เสื้อ เดี๋ยวขออนุญาตแป๊บเดียวครับ ครับ อันนี้ก็ถือว่า พ่อแม่ของเยาวชนหรือวัยรุ่นต้องพยายามเข้มงวดกับลูกตั๋วเองตวยเนาะ ญาติโยม มันส่งผลหื้อเฮาต้านตังหลาย ตี้เฮาเรียกว่าเป๋นคนตี้ โอ้ วัดผมพายุกระหน่ำลมแฮงขนาดอาจ๋ารย์ บั้ง บั้ง บั้งครับ ครับ ครับ เน็ตยังดีอยู่ เลยไปปิดประตู เน็ตยังดีอยู่ ครับ ยังอู้กั๋นได้อยู่ ครับ ครับ ไฟก็เริ่มมอบๆ แมบๆ แล้วเน่อ ปี๋นี้อัน ครับ ได้อู้เถิงเรื่องความสำคัญ คุณค่าวัฒนธรรม มันก็ดีเหมือนกั๋นหมดอะ แต่ว่าเรื่องก๋านเล่นน้ำสงกรานต์นี่ มันได้ตี้เฮามาวิเคราะห์กั๋นเนาะ ทีนี้ ครับ อยากจะถามพระอาจ๋ารย์อีกประเด็นนึ่งว่า ความสำคัญของปี๋ใหม่เมือง ในเรื่องของความแสดงออกเรื่องความกตัญญูกตเวทิตาธรรมเนี่ย อันไหนตี้เป๋นส่วนสอดแทรกในกิจกรรมของปี๋ใหม่เมืองครับอาจ๋ารย์ สอดแทรกเรื่องความกตัญญูกตเวทิตาธรรมตี้หันชัดๆ เลยนะครับท่านอาจ๋ารย์ หลายๆ หลาก ก็คือ หลายๆ หลาก ก๋านไปรดน้ำดำหัวขอปอน บรรพบุรุษญาติกา ปู่ย่าตายาย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ แล้วก็ครูบาอาจ๋ารย์ตี้เกยสั่งสอนศิลปวิทยาเฮามา ตลอดจ๋นเถิงก๋านกิ๋นก๋านตาน ตานขันข้าวเนาะ ท่านอาจ๋ารย์เนาะ ทำบุญตักบาตรหาบรรพบุรุษ ญาติกาวงศาพี่น้องตี้ล่วงลับไป อันนี้เป๋นวิถีของความกตัญญูกตเวที ตี้มีอยู่ในจิตในใจ๋ของหมู่เฮาชาวพุทธ จาวล้านนาตี้ประพฤติปฏิบัติสืบต่อกั๋นมาครับ เป๋นก๋านทำหื้อลูกหลานดู เป๋นอยู่หื้อลูกหลานหัน นะ แล้วก็เป๋นร่มโพธิ์ร่มไทรหื้อลูกหลานเย็น เน้นก๋านกระทำเป๋นแบบอย่าง เพราะว่าตั๋วอย่างตี้ดีมีค่ากว่าคำสอน นี่คือเป๋นความกตัญญูตี้คนสมัยตะก่อนเนาะ เปิ้นได้สั่งได้สอน แล้วก็สืบทอดกั๋นมาจ๋นเถิงปัจจุบันนี้ครับ ท่านอาจ๋ารย์ ท่านอาจ๋ารย์กึ๊ดว่าเป๋นจาใดพ่องครับ ท่านอาจ๋ารย์ก็จะมองเรื่องก๋านไปสระเกล้าดำหัวเนาะ ครับ ย่าตายาย แต่ผมก็จะมองไปแหมแนวนึ่งว่า ว่า เมื่อเถิงกาละเทศกาลปี๋ใหม่เมือง คนก็จะตานขันข้าว ครับ อุทิศไปหื้อป้อหื้อแม่ หื้อญาติปิตปี้น้อง ปู่ย่าตายาย ผู้ล่วงลับดับขันธ์ไป อันนี้ก็แสดงออก ครับ ซึ่งความกตัญญูต่อป้อแม่อีกอย่างนึ่ง เครื่องหมายความดี ประเด็นตี้สอง ครับ อย่างฮีตฮอยละปูนกับฮีตฮอยเจียงใหม่ก็คล้ายๆ กั๋น แต่ละปูนนี่ ครับ ผมว่ามีคุณค่าสูง ครับ เปิ้นจะมีอัฐิกระดูก ไปนิมนต์พระสงฆ์ สวดมาติกา บังสุกุล อันนี้ก็แสดงออกซึ่งความกตัญญูต่ออัฐิกระดูก เป๋นก๋านดำหัวไป สระเกล้าดำหัวไป ครับ บางผู้บางต้านกระดูกบ่มีก็เอาฮูป รูปัง ก็คือรูป รูปาคือรูป รูปของคนนั้นตี้ต๋ายไป รูปคนนี้ตี้ต๋ายไป เอามาบังสุกุล เอามาสระสรงน้ำขมิ้นส้มป่อย เป๋นสิ่งตี้ดีเนาะ ครับ ในยามตี้เป๋นเทศกาลปี๋ใหม่เมือง อีกประก๋านนึ่งอย่างตี้ผมหันละปูนน่ะ อาจ๋ารย์ วัดพระธาตุหริภุญชัย ได้มีโอกาสไปร่วมบุญตวย เปิ้นนิมนต์ก็ไป อย่าง ดีเนาะ ครับ วันตี้ 17 เมษาตี้ผ่านมาเนี่ย เปิ้นก็ทำบุญหื้อ อนุสรณ์ สาวรีย์ คือพระสุเมธมังคลาจารย์เนาะ ผู้ก่อตั้งโรงเรียนเมธีวิทยากร ต้านอาจ๋ารย์ก็เป๋นศิษย์เก่าโรงเรียนเมธีวิทยากร แม่นครับ โอ้ เปิ้นกั๋นไป ศิษย์ตั้งแต่เกยเลี้ยงดู เปิ้นเกยเลี้ยงดู เปิ้นเกยสั่งเกยสอน เกยกั๋นมา ศิษย์เก่าก็มาปะศิษย์ดั้งเดิม ครับ แต่รุ่นแต่รุ่นก็มาปะกั๋น ครูเก่าก็มีความเคารพนับถือ แม้แต่ว่าบ่ได้สอน ก็กึ๊ดเถิงกั๋น นี่ก็คือเป๋นเลือดของจาวเมธีวุฒิกรกรมเหลืองของเฮาเนี่ย พระอาจ๋ารย์ ครับ ประก๋านต่อไปเนาะ สุดยอด ก็หัน แน่เนาะ หันอรรถรสเปิ้นก็ทำ แต่บ่ได้ไป แต่หันในรูปเฟซบุ๊ก ก็จะปังสุกุล พระเดชพระคุณพระเทพ ญาณเวที รองเจ้าคณะภาค 7 เนี่ย เปิ้นก็จะเยียะ ทิศต่อไป ก็เป๋นคณะหลวงตี้ผ่านมาตะวานี้ พระเดชพระคุณพระเทพ มหาเจดียาจ๋ารย์เนาะ แล้วก็คน ตุ๊เจ้าตี้ต๋ายในคณะหลวงเปิ้นก็ตานหมด ไปจ๋นเถิงตอบแตนเจ้าคณะจังหวัด อดีตเจ้าคณะจังหวัด วัดมหาวัน วัดศรีบุญญู เอ มาหมดนี่นะ ครับ ก็ยังเป๋นตานฮ้องมาหมด โอ้ อันนี้แสดงเถิง อันพระภิกษุ อันเป๋นศิษยานุศิษย์กึ๊ดเติงหา อย่างผมเนี่ย ครับ ตี้พระอาจ๋ารย์มาวันนั้นก็มาสืบจะต๋าเนาะ แม่นครับ ก่อนตี้จะสืบจะต๋า ขอบคุณครับ ก็ ตี้นิมนต์ นะ ปังสุกุลตี้กู่ กู่ของอดีตหลวงป้อพระครูโอภาสวิหารกิจ สละสลงเปิ้น อันนี้เฮาก็เยียะในเทศกาลปี๋ใหม่เมือง ครับ อันนี้ก็แสดงออกเถิงความกตัญญูกตเวทิตาธรรม เฮาบ่ทำมันก็ขำใจ๋พระอาจ๋ารย์ แม่นครับ แล้วอย่างตี้พระอาจ๋ารย์ว่าก๋านดำหัว ก๋านดำหัวเนี่ย อย่างผมผ่อในเฟซบุ๊ก บ่าเดี่ยวนี้ก็ยังมีคนดำหัวกั๋นอยู่ จัดงานกิจกรรมดำหัวกั๋น บริษัท เถิงวันนี้นะ บ่าเดี่ยวนี้ยังมีอยู่เนาะ มีครับ มี เพราะว่าช่วงปี๋ใหม่นี่หยุดยาวเนาะ ครับ แม่น โอ้ ฟ้าผ่าแล้วครับอาจ๋ารย์ ต๋อนเนี้ย มันแสดงออกซึ่งความกตัญญูกตเวทิตา แสดงความเคารพนอบนบบูชากั๋น ในเรื่องของเทศกาลปี๋ใหม่เมืองนะ แต่มันยาวไปเถิงปะ อย่างเปิ้นจะดำหัว ใผบ่ได้ดำหัวใผเตี้ยก็ไปเถิงเดือน 8 พระอาจ๋ารย์เนาะ ครับ เดือน 8 แล้วเดือน 8 ก็จะมีประเพณีสรงน้ำเนาะ พระอาจ๋ารย์เนาะ สรงน้ำพระธาตุ แม่นครับ แปดเป็ง เริ่มต้นจาก วัดพระธาตุเจดีย์ เจียงใหม่ก็มีวัดพระธาตุดอยสุเทพ เปิ้นจะแปดเป็งเหมือนกั๋น แล้วก็ ครับ วัดพระธาตุหริภุญชัย สรงน้ำกั๋นละ แล้วปี๋ใหม่ก็สรงน้ำเดือนแปดเป็ง หลังจากนั้นก็เป๋นทุกวัดทุกวา อย่างต้านพระอาจ๋ารย์ ครับ ได้เยียะตี้ 17 เมษาเนาะ 17 เมษาครับ สรงน้ำอัฐิกระดูกเนาะ อดีตเจ้าอาวาส ครับ บูรพาจ๋ารย์ในวัดทาสะเมย แม่นครับ เพราะว่าต๋อนนี้เป๋นวัดตี้มีเจ้าคณะอำเภออยู่หั้น ว่าทุกวันตี้ 17 เปิ้นก็จะมาดำหัวกั๋น ศรัทธาก็เลยจูเอาวันตี้ 17 นะครับ ครับ แต่จริงก็ขยายครับ เพราะว่าจัดช่วงปี๋ใหม่ เขียมคนมาจ้วยก๋านจ้วยงาน เขียมคนมาฮอม เขียมคนจะมาร่วมก๋านร่วมงานครับ แล้วก็ร้านก๊าอะหยังก็ปิดหมด โอ้ โยมทองคำ พรหมมินทร์ สาธุ น้อมกราบไหว้สาพระคุณเจ้าทั้งสองรูป ด้วยความเคารพอย่างสูงเจ้าเนาะ จากจังหวัดไหนบ่ฮู้เนาะ อาจ๋ารย์เนาะ นี่ถ้าจะเป๋นคนเมืองเนาะ มีลงท้ายกำว่าเจ้าเนาะ ครับ ทองคำนี่หื้อเปิ้นมีเงินคำนักก้าเนี่ยเนาะ โยมพรหมมินทร์เนี่ย แม่นครับ จื้องาม จื้อเป๋นมงคลครับ อันอย่างกรณีอย่างเฮาจะเปลี่ยนฮีตฮอยก็บ่ได้เนาะอาจ๋ารย์เนาะ ถึงแม้ว่า แต่เฮาก็ต้องจัดไปอะอาจ๋ารย์ ครับ เคยได้จัด วันนี้ก็ต้องจัด ถ้าบ่จัดมันก็จังว่านะ ครับ มันจะไปเยียะ สองเตื้อสามเตื้อมันก็ลำบาก แต่เฮาก็ต้อง อย่างวัดผมนี่ อย่างหลวงป้อพระครูโอภาส เมื่อกี้นี่เปิ้นเยียะมาสมัยเปิ้นเหรอ 16 สืบจะต๋าตลอด ก็ทำมา ทำมา ทำมา ครับ ก็เลยเป๋นประเพณีตี้ทำมาทุกวันตี้ 16 นี่ วัดสันขยอมนะ ท่านอาจ๋ารย์เนาะ แม่นละ ญาติโยม แม่น หลายเนาะ ไปวันนั้นตื้นตันใจ๋ครับ แล้วก็ ครับ พระเถระนี่ก็ วัด มงคลในเจียงใหม่ด้วยนะ วัดดับภัย วัดชมพู วัดอู่สายคำ สาธุ เถระ ครับ นี่ก็ ก็หลายวัด จื้อวัด หลายองค์ จื้อวาเป๋นมงคลเนาะ ครับ ใช่ ถูกต้อง อันนี้ก็ถือว่าเฮาได้ หื้อศรัทธาได้จื้นอกจื้นใจ๋ จุ่มเนื้อเย็นใจ๋ ก็อย่างท่านพระอาจ๋ารย์นี่ อิดใจ๋ก่ะ 17 เมษาตี้สรงน้ำนี่หัน ครับ ใน ครับ กาละตี้ว่าพระสงฆ์องค์เจ้านี่หลายรูปหลายต๋นนี่ก็หื้อเสี้ยงหลายนะ อิดเหมือนกั๋นเนาะ เศรษฐกิจบ่ค่อยดีเต้าใด แต่ก็ต้องสู้ วันนั้นมีสงฆ์อะหยังยกช่อฟ้าตวยก่ะ มียกช่อฟ้าตวยก่ะ ท่านพระอาจ๋ารย์ เออ เปิ้นกระด้างกึกดึก หันในรูปภาพของเปิ้นนั้น มีก๋านยกช่อฟ้า ยกช่อฟ้า หอเนาะ บ่ค่อยเสถียร สัญญาณกระด้างระงึก ครับ วันนั้นมียกช่อฟ้าหยังก่อ ยกฉัตร ยกฉัตรและช่อฟ้าวิหารน้อยตี้ประดิษฐานรูปเหมือนพระครูสุวรรณเขมกร ครูบาคำ อิสิยาโน อดีตเจ้าคณะอำเภอแม่ทา อดีตเจ้าอาวาสวัดทาสบเมยครับ จัวกั๋นวันนั้นเลย เพราะว่าเป๋นวันงานสรงน้ำเปิ้นพอดีเลย เพราะถ้าเฮาจัดงานหลายรอบก็อิดครับอาจ๋ารย์เนาะ ยังว่านะ จัดก๋านจัดงานบ่าเดี่ยว เงินทองก็หายเหียมเนาะ บ่มีหลังคาเนาะ ก็เตื้อเป๋นบ่มีหลังคา ศรัทธาขึ้นไปสูงยาก แล้วก็ฝนตก แดดส่องตวยอย่างตวย ลูกศิษย์ลูกหาศรัทธาก็อินดูครูบา ก็เลยอยากจะแป๋งตี้เป๋นฮ่มเป๋นเงา เป๋นวิหารน้อยครับอาจ๋ารย์ ตรวจยกฉัตรกั๋นวันนั้นเลยครับ วันตี้ 17 เมษาตวย ครับ ก็ขออนุโมทนาบุญขอบคุณท่านอาจ๋ารย์ กิตติพงษ์ กิตติโสภโณ หลวงพ่อนะครับ ตี้ได้ฮ่ายได้ฮอมหัววัดหัววา ได้ไปมาหาสู่กั๋นบ่ขาดเนาะท่านอาจ๋ารย์เนาะ ตี้บ่ละบ่ลืมกั๋นครับ ต่างคนต่างตอบนะครับ ครับ อนุโมทนาเหมือนเดียวกั๋น ครับ แล้วเฮาก็มาอู้เรื่องความสำคัญ คุณค่าวัฒนธรรม ความกตัญญู ในเรื่องของปี๋ใหม่เมืองเนาะ ท่านอาจ๋ารย์ แต่ทีนี้เฮามาอู้เรื่อง อยากถามพระอาจ๋ารย์ว่าในลักษณะของปี๋ใหม่เมืองตี้มันเกิดขึ้นเนี่ย เปิ้นฮ้องว่าฤกษ์ราศีเมษ ราศีมีนเนาะ มีนาเนาะ ครับ แล้วก็เคลื่อนย้ายเป๋นราศีเมษ คือเมษาเนาะ ทีนี้ถามตังพระอาจ๋ารย์ว่า ในตั๋วของตี้เปิ้นได้มีก๋านคำนวณน่ะ ศรัทธาญาติโยมก็ยังสับสนนะ เถิงวันนี้อาจ๋ารย์นะ แต่อย่างวัดสังขยอมนี่ยึดถือเอา 13 14 15 16 น่ะ ว่า ครับ ก็คือจะเป๋นวันเน่า จะเป๋นวันสังขารล่องวันไหน บ่สนละ คือเฮาปี๋ใหม่นั้น 16 บ่เกี่ยวกั๋นละ นะ อย่างตังละปูนเนี่ย ยึดถืออันใดอาจ๋ารย์ ตังละปูนนี่อย่างวัดทาสบเมย ถือคติต๋ามเดิมต๋ามวันหยุดนะครับท่านอาจ๋ารย์ อ๋อ เอาต๋ามวันหยุด ก็คือวันตี้ 13 ก็ยังเป๋นวันสังขาร 14 ก็เป๋นวันเนา วันเน่า 15 ก็เป๋นวันพญาวัน เข้าวัดเข้าวา ทำบุญตักบาตร ฟังเตสน์ฟังธรรม ตานเจดีย์ทราย ดำหัวกั๋นนะครับอาจ๋ารย์ครับ แห่ ครับ แม่กำ 16 ก็เป๋นวันปากผีครับท่านอาจ๋ารย์ ครับ จุดเตียนสะเดาะเคราะห์ฮับโจคสืบจะต๋า ถ้าเฮาจะเอาเคลื่อนไปต๋ามปฏิทิน วันตี้ 17 คนก็กั๋นแล้วครับเนาะ 17 คนก็ไปทำก๋านทำงานกั๋นละเนาะ ก็เลยจูเอาแบบเก่าครับ เพราะทางก๋านบ่ได้ ทางก๋าน ครับ บ่ได้เปลี่ยนแปลงเนาะ ครับ ทางก๋านบ่ได้เลื่อนเหมือนเฮาครับ ครับ โหราศาสตร์ก็เปิ้นก็คำนวณ 14 นั่นนะ แต่ ครับ ทางรัฐบาลไม่ได้เลื่อนต๋ามนั้น อีกอย่าง ครับผม อย่างวัดหลวง อารามหลวงเนี่ย อย่างวัดพระสิงห์เปิ้นก็แห่พระสิงห์วันสังขารล่องคือวันตี้ 13 แต่เปิ้นก็อ่าน จะเติกเรื่องของปี๋ใหม่เมือง เปิ้นก็อ่านสังขารล่องวันตี้ 14นั่นแหละ ก็คือปฏิบัติกั๋นไปเนาะ ครับ เพราะฉะนั้นก็ญาติโยมก็เอาต๋ามความสะดวกละเนาะ แม่นครับ ต๋ามความสะดวกของแต่ละวัด แต่ละชุม แต่ละท้องถิ่นเนาะ ต้านอาจ๋ารย์เนาะ แต่ก็เน้นคุณค่า ความสำคัญ ความกตัญญูเนาะ ครับ แล้วก็เน้นในเรื่องของ ก๋านทำบุญ สุนทาน โดยเฉพาะสำคัญก็คือก๋านจุดเตียน ชะตา ครับ สืบชะตา ลดเคราะห์เนี่ย สะเดาะเคราะห์เนาะ ส่งเคราะห์ บางตี้ก็อย่างตี้เฮาฮู้เฮาหันก็มีก๋านสืบชะตา มันก็เปิง แม่นแล้วครับ เพราะว่าปี๋ใหม่เป๋นวันเริ่มต้นปี๋ใหม่ ก็นำสิ่งดีๆ สู่ชีวิต ถ้าเฮานำบุญกิ๋นบุญตาน ก๋านหื้อตาน ฮักษาศีลภาวนา เข้ามาสู่ชีวิตเฮา ก็จะทำหื้อวันเริ่มต้นปี๋ใหม่ เดือนใหม่ วันใหม่เนี่ย เกิดความเป๋นสิริมงคล เป๋นขวัญ เป๋นก๋ำลังใจ๋ และทำหื้อบุญกุศลก้ำจูอุดหนุนเฮาโจคดีตลอดปี๋ตลอดไปเนาะ ต้านอาจ๋ารย์เนาะ แม่นละครับ ถูกต้องละครับ ครับ เพราะนั้นเฮาก็ปฏิบัติกั๋น ดังตี้เฮาปฏิบัติน่ะ นะ ก็โดยเฉพาะจะไปละ ครับ ไปลืม ก๋านดำหัวป้อ ดำหัวแม่ ดำหัวปู่ย่าต๋ายาย ดำหัว ครับ ลุงป้าน้าอานี่เนี่ยสำคัญตี้สุด นี่เป๋นคุณค่า คุณค่า อันดีงาม อย่าละอย่าลืมบุคคลตี้มีพระคุณต่อเฮานะต้านอาจ๋ารย์เนาะ ครับ ปี๋ใหม่ปี๋ไหนมีเตื้อ อย่าเอาแต่กิ๋นแต่แอ่วแต่เล่น จ๋นลืมประเพณีวัฒนธรรมอันดีงามของหมู่เฮา อย่าหื้อป้อแม่ผู้มีพระคุณต้องรอเฮาเก้อเนาะต้านอาจ๋ารย์เนาะ บางคนก็น้อยอกหมองใจ๋ เออ ลูกเต้าเข้าปั้นเปิ้นมาหมด ลูกเฮาหลานเฮายังบ่มา เนาะต้านอาจ๋ารย์เนาะ อย่างแต๊ๆ นี่พระอาจ๋ารย์ ครับ คนเฒ่าคนแก่หรือว่าผู้สูงอายุ ปู่ย่าต๋ายาย ป้อแม่นี่เปิ้นบ่ได้หยัง เปิ้นได้หันลูกได้หันหลานมาปะลูกปะหลาน ครับ นะ เอาน้ำขมิ้นส้มป่อย เอาดอกมะลิอันหอมงามเหีย ดอกส้มป่อยเหีย ดอกมะลิงาหอม อันตี้หอม ครับ ดอกอะหยังตี้มันหอมมาเหีย มาเคารพเหีย ก็เปิ้นก็ดีใจ๋ละ พระอาจ๋ารย์ แม่น นะ บางคนนี่ บางทีมาได้หันหน้าหันต๋า พร้อมหน้าพร้อมต๋า เปิ้นก็ดีใจ๋ละเนาะ ครับ กั๋วว่า โอ้ เฮาบ่มีตังค์ไปซื้อเสื้อ ซื้อผ้าต่อง ซื้อสิ้นเนี่ย กึ๊ดละลอ อาจ๋ารย์ กึ๊ดว่าเสี้ยน ครับ จริงมันเป๋นปันหยังอะ นะ ได้ผ้าเช็ดหน้าผืนเดียวก็ตึงเป๋นบุญละ แม่น ผ้าโต๊ะแก่นเดียว เอาไว้ก๋างพานขมิ้นส้มป่อยก็โอเคละ ต้านอาจ๋ารย์ ว่าถูกก่อ ครับ นะกะ มันตี้จริงในเรื่องของก๋านคารวะนี่มันบ่เกี่ยวกับเรื่อง เข้าของ เป๋นเกี่ยวกับเรื่องของ สิ่งตี้สักการะปู๋จา ธูปเตียนดอกไม้ ของหอม น้ำขมิ้นส้มป่อยดีตี้สุดเนาะ พระอาจ๋ารย์เนาะ เพราะนั้นก็ แม่นครับ ญาติโยมก็บ่ต้องกั๋ว ใผยังบ่ได้ไปดำหัวก็รีบเหียเน่อ นะ เดี๋ยวจะโอกาสจะพลาดปี๋หน้า โอกาสก็พลาดไป ปี๋หน้าเปิ้นจะอยู่ได้อยู่ บ่ได้อยู่หมู่เนาะ อาจ๋ารย์เนาะ แม่นครับ เพราะว่าปี๋ใหม่ก็คือก๋านตี้เพิ่มอะหยัง พระอาจ๋ารย์ เพิ่มอายุนะครับ เพิ่มอายุ แม่น อายุ ปี๋เก่าผ่านไป เฮาปี๋ใหม่เข้ามาก็อายุเพิ่มขึ้นแหมปี๋เนาะ ต้านอาจ๋ารย์เนาะ อย่างปี๋นี้พระอาจ๋ารย์57เนาะ โอ้ 47อยู่ครับ โอ้ อาจ๋ารย์ ครับ อาจ๋ารย์เหรอ เต้าใดครับ โอ้ ก่ำลัง25นี่ ก่ำลัง25กะ 25 รอบตี้หยังล่ะ สองรอบกะ สองรอบเนาะ อายุเป๋นเพียงตั๋วเลขเนาะ เอาจ๋นได้120เน่อ 120 ขอเข้าพรรษานะ อยู่ก้ำจูพุทธศาสนาไปเมินๆ นานๆ ตี้จริงเฮาก็เต้ากั๋นนะ ครับ 2521อะ ครับ เนาะ ก็แต่ต้านอาจ๋ารย์พระครูดูหนุ่มกว่าผมนะ อายุเต้ากั๋น ต้านพระครูยังดูหนุ่มเหลือผมอะนะ ใผโม้ ใผหนุ่มเหลือใผโม้ นี่ เดี๋ยววันนี้ เนาะ ครับ ขนาดละอ่อนฮ้องหลวงปู่อะ หลวงปู่แล้วกะ โอ้ ปู่ครับ อันนี้ละอ่อนฮ้องตุ๊ลุงละ นะ ครับ ไปอินเดียเขาฮ้องอาจ๋ารย์ อาจ๋ารย์ บางคนก็ฮ้องมหา ามหาราชา ครับ ก็ตุ๊ปู่ ตุ๊ปู่กั๋นตุ๊ลุงก็ยังดีเด้อ ตุ๊ปู่ก่ะ แม่น ตุ๊ปู่นี่ เนาะ ว่าเข้ากั๋นเนาะ ครับ อย่างเฮาไปสอนละอ่อนเนี่ย ป.ประถม 1 2 3 4 5 6 เนี่ย ครับ เฮาจะ พระอาจ๋ารย์เนี่ย พระเปิงเนี่ย เขาฮ้องตอบเฮามาก่อนน่ะ หลวงพ่ออี้น่ะ หลวงพ่อเลยครับ โอ้ พ่ออี้น่ะ ใค่แก่ไปหน่อย ครับ แสดงว่าเขามีความศรัทธาเนาะ เลื่อมใสนะ แล้วก็มีความเคารพเรื่องของหลวงพ่อ ก็เหมือนเฮาหื้อแก่เต้าป้อเขาน่ะกั๋นเนาะ เขาจะหันเฮาเป๋นรุ่นเต้าป้อเนาะ เต้าป้อ ก็เลยฮ้องหลวงพ่อเนาะ นั่นน่ะ ครับ อย่างท่านอาจ๋ารย์พระครูนี่อบรมละอ่อนนักเนาะ หันคิวไปอบรมตึงวัน เวลาไปอบรมนี่จะเน้นเรื่องหยังบ้างครับ เวลาอบรมละอ่อนนะครับ ก็ส่วนใหญ่ก็เป๋นศีล ครับ ศีลแล้วก็สตินะครับ สติ เขาวิเคราะห์ออกมาเป๋นปัญญา สติ ครับ เนาะ แล้วก็ ครับ สิ่งตี้ขาดบ่ได้คือความกตัญญู อาจ๋ารย์ ครับ เห็นท่านพระครูหื้อละอ่อนถือพานถือไหว้ครูตวยเนาะ จ้ะ ใช่ครับ แล้วก็ซาบซึ้งใจ๋ครับ เนี่ยคือก๋านปลูกฝังความกตัญญูหื้อกับละอ่อนเยาวชนเนาะ ท่านอาจ๋ารย์เนาะ ครับ ครับ อย่างกรณีอย่างนักเรียนบางคนน่ะ พระอาจ๋ารย์ อันนี้ เป๋นไงครับ อู้ต๋ามหน้างานตี้ประสบ มันชอบครูคนนี้ ครูคนนี้เป๋นหยัง มันบ่ชอบนี่นะ ครับ แต่เฮาได้บรรยายเรื่องป้อเรื่องแม่ สอดแทรกไปเถิงครูบาอาจ๋ารย์เนี่ย แล้วเฮาก็หื้อเขาน้อมจิตน้อมใจ๋ ลองไปอู้ครูลอ ตี้เธอบ่สบายใจ๋ ตี้เธอบ่ชอบ เพราะอะหยังเธอบ่ชอบ แล้วครูเปิ้นนี่หยัง เปิ้นเถิงบ่ชอบกา บ่ชอบกา หรือบ่ชอบเธอ หรือเปิ้นฮักบ่ฮัก ลองไปถามเปิ้นลออะ ก็ใจ๊กลยุทธ์กลเม็ดตี้ว่าหื้อเขาได้นำกำอู้ตี้เฮาบอกเขาไปเนี่ย เขาก็ไป อาจ๋ารย์ ไปคุกเข่าไปไห้อะ อย่า ไปไห้อะ ไปไห้อะ แต่สุดท้ายครูเปิ้นก็ปลอบก็โยนนั่นแหละ แต่เปิ้นก็ฮู้แหละว่า เขามาเขาก็มีความในใจ๋เนาะ เขามีในใจ๋ เนี่ย หลังจากตี้เฮาจัดกิจกรรมเนี่ย ครูเปิ้นก็มีความปลื้มใจ๋ว่า เออ หลังจากตี้ได้เข้าค่าย ได้สัมผัสกับความครูกับนักเรียนเนี่ย ในกิจกรรมตี้เฮาสร้างขึ้นมาเนี่ย เปิ้นก็ว่า ครับ หลังจากตี้เขาไปโฮงเฮียน ละอ่อนก็อ่อนน้อมถ่อมตน ฮู้จักคุณของครูบาอาจ๋ารย์ ครับ คุณของครูบาอาจ๋ารย์ แล้วก็ครูก็มีความประทับใจ๋นะ ครับ ประทับใจ๋ตี้สิ่งตี้ว่านายคนเนี้ยมันตึงลึก มันตึงบ่เหมือนเปิ้นเหมือนต้านมาส่งงานนี่นะ นาทีนั้นมันก็สารภาพเหมือนกับองคุลิมาลน่ะ อหิงสิกะ สารภาพว่าฆ่าคนต๋าย เปรียบประดุจนั้นน่ะ ครับผม เพราะว่า ครับ กับการทำความดี เฮาก็ได้เป๋นแค่นี้ อาจ๋ารย์ แค่ 1 วัน ครูเปิ้นก็อยู่ประมาณ 365 วัน เฮาอยู่วันเดียว แต่เฮาก็สร้างหื้อมันเกิดผล ครับ ต๋อนได้เต้าใดกั๋นต้านะ พระอาจ๋ารย์ มัน ครับ เป๋น เออ ต๋อนนี้เหลือเวลาแหมประมาณบ่เกิน 10 นาที 9 นาทีอาจ๋ารย์ มาช่วงท้ายรายการแล้วเนาะต๋า ครับ ช่วงท้ายรายการ ก็คงจะได้หื้อพระอาจ๋ารย์สรุป ว่าสิ่งตี้เฮาอู้กั๋นมาเนี่ย ครับ ในเรื่องของประเวณีวัฒนธรรม ความสำคัญคุณค่า ตลอดถึงความกตัญญู และสิ่งตี้ทรงคุณค่าในความเป๋นจาวล้านนาเนี่ย อยากจะหื้อพระอาจ๋ารย์ได้อู้จ๋าหื้อกับบรรดา ครับ ศรัทธาญาติโยม เกิดความตระหนัก คือเกิดความตระหนักในอกในใจ๋นะครับ ก็ขออาราธนานิมนต์ครับ ครับ ก็ได้อู้ได้จ๋ากั๋นมาตั้งแต่ต้นจ๋นบ่าเดี่ยวเนี่ยเนาะ ถ้าสรุปไปบ่ตันจบก็ขอสุมาอภัย เพราะว่าฝนตกหนัก ฟ้าผ่าฟ้าฮ้องตี้ บ้านทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา จังหวัดลำพูนเนาะ บั้งไฟก็ลู่มอบๆ แมบๆ งานประเพณีสงกรานต์ปี๋ใหม่เมืองของคนล้านนาเนี่ย มีกู้ปี๋ ปี๋ไหนมีเตื้อเนาะ ก็ดังนั้นก็คุณค่าของ อยู่ตี้หมู่เฮาคนรุ่นหลังจ้วยกั๋นอนุรักษ์ฮักษา แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน ตี้สำคัญก็อย่าลืมกิจกรรมตี้เป๋นพลังบวร ก็คือบ้านวัดโรงเรียนราชการ ก็คือกิจกรรมตี้วัด ก็จะไปละไปลืม เข้าวัดเข้าวา ไหว้พระ สวดมนต์ เจริญวิปัสสนากรรมฐาน ได้ตานเจดีย์ทราย ตานขันข้าว ทำบุญตักบาตร ฮักษาศีลภาวนา ฟังเตสน์ฟังธรรม ตานเจดีย์ทราย แล้วก็อย่าลืมไปดำหัวป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ผู้หลักผู้ใหญ่ แล้วก็อย่าไปลืมวัฒนธรรมของหมู่เฮาจาวล้านนา ก๋านแต่งก๋ายแต่งตั๋ว ก็ขอหื้อมันดูสุภาพ เหมาะสมกับกาลเทศะ ถ้าเฮาจะนุ่งแบบนุ่งน้อยห่มน้อย ดูบ่งามหูบ่งามต๋า มันก็เป๋นตี้น่าห่วงใย โดยเฉพาะแม่ญิง สุภาพสตรีน่ะ ถ้าแต่งก๋ายมิดชิดเรียบร้อยดีงาม ก็จะทำหื้อประเพณีวัฒนธรรมของเฮานี่ก็บ่ถูกกลืนเนาะ แล้วก็เว้นก๋านดื่มเมรัย เครื่องดองของเมา อันเป๋นเหตุทำหื้อเกิดประมาทขาดสติ แล้วก็เกิดอุบัติเหตุได้ ตลอดจ๋นเถิงก๋านปะแป้งก็ดี ก๋านสาดน้ำตี้รุนแรงเนี่ยก็ดียะดีธรรม ดังนั้นปี๋ใหม่ก็จึงเป๋นประเพณีตี้ทรงคุณค่า ควรอนุรักษ์ฮักษาหื้อดีหื้องามสืบไป เอาละ ท้ายตี้สุดนี่ก็ขอนิมนต์ต้านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ได้อวยพร ปั๋นโจคแก้วปอนใจ๋ หรือจะเสริมอะหยังใน 5 นาทีสุดท้ายครับ ขอนิมนต์ไหว้สาครับ ครับ ก็อนุโมทนา ครับ กับผู้ร่วมรายการ ต้านพระครูปลัดสิริมงคล ครับผม ธีระ เจ้าอาวาสวัดทาสบเมย ประธานหน่วยอบรมประชาชนประจ๋ำตำบลทาไม้รอบ ขอบคุณครับ ตี้ได้มาดำเนินรายการร่วมกั๋น เปิ้นได้อยู่หล่ายดอย อำเภอแม่ทา จังหวัดลำปูนปู้นน่ะ ครับ จะได้ ประมาณนั้น ฝาก พระครูปลัดเนาะ อยู่ในห้วยในเวียง สะดวกสบายทุกอย่างเนาะ จะได้ฝากท้องกับเปิ้น เห็ดถอบเน้อ ศรัทธาญาติโยม ครับผม ปี๋นี้ฝนตกหนัก เห็ดถอบน่าจะออกหลาย ครับ เห็ดถอบเน้อ ไปลืมมาฝากตางสังขยอม ครับ สันทรายนะ ตี้ได้มาอู้จ๋าเรื่องสาระธรรมกำเมืองล้านนาเนาะ ญาติโยมก็ได้ ครับ ทักทายมา ต๋อนนี้ก็มีคุณโยมอภิญชา อภิชยา ถาพยอม กราบสาธุค่ะ ฝนตกก็หาเนาะ อันนี้ให้จากเฟซบุ๊กของท่านพระครูสิริมงคลเลยครับ ครับ โยมทองคำนี่เปิ้นว่าฟังจากแม่แตงนะครับ อ๋อ มาไก๋ อนุโมทนาเน้อ จากแม่แตง ครับ โยม คุณโยม จันทนา จันทร์ฟั่น จันทร์ฟั่นนี่ อันนี้เป๋นปี้สาวท่านพระครูสิริวชิโรภาส โอ้ อนุโมทนาสาธุ ลูกผู้ปี้ผู้น้องกั๋น อันนี้จากบ้านสันหลวงนะ ได้ทักทายเข้ามาในโอกาสนี้ อนุโมทนาอย่างยิ่ง ในโอกาสตี้ได้อู้จ๋าภาษาธรรม ธรรมะตี้ได้อู้ได้จ๋าได้สอดได้แทรก ก็เป๋นก๋านแฝงคุณค่า คุณธรรม ศีลธรรม หื้อกับบรรดาญาติโยมอุบาสกอุบาสิกา ตี้เป๋นจาวพุทธ เป๋นจาวล้านนา ได้น้อมประพฤติปฏิบัติ ในความสำคัญในคุณค่าในวัฒนธรรมในประเวณีนั้น บ่หื้อได้สูญหายสูญไปนะ ถ้าหากว่าประเพณีเหล่านี้มันสูญไปนะ ท่านอาจ๋ารย์นะ ครับ เหมือนกำตี้เขาว่า เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้าเนาะ บ่ได้หายนะ แม่น เสียงก๊อง เสียงก๋องก็หาย หาย นี่คือวัฒนธรรมเริ่มหาย ครับ นะ แต่เสียงตุ๊เจ้าเตสน์เตสนาธรรม ก็บ่ใค่ได้ยินละ ได้ยินถ้าบ่านิมนต์ไปเตสน์ ก็บ่ได้ฟัง แต่ก่อนนี้ สมัยต้านอาจ๋ารย์พระครูเป๋นพระน้อยเนาะ เวลา 1 ทุ่ม 3 ทุ่มนี้ต้องนั่งเฮียนหน้าโฮงแล้วเหรอ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เสียง แม่น ฮ้องสนั่นก้องในวัดในวา นี่เปิ้นฮ้องว่าเสียงตุ๊เจ้าเตสน์เตสนาธรรม เป๋นเสียง จะได้ฟังกั๋น ต๋อนนิมนต์เตสน์นะ เดี๋ยวนี้จะซ้อมกั๋นนี่บ่ค่อยมีละ เพราะอะหยัง เพราะว่าบางท้องถิ่นก็เป๋นไทยใหญ่ อันนี้เฮาแอบอ้าง เฮาอ้างไปหน่อยเนาะ ไทยใหญ่ ครับ บางครั้งอ่านหนังสือบ่ได้ ก็เปิ้นก็จะสำเนียงของเปิ้นก็มีเนี่ยนะ คนเมืองแต๊ๆ เนี่ย เตสน์ธรรมเมืองล่มๆ เนี่ย ค่อยมีละพระอาจ๋ารย์นะ เพราะนั้นวัฒนธรรมคุณค่าของเฮาจะต้องจะลงไว้ อนุรักษ์รักษาเนาะ อย่างต้านพระครูปลัดสิริมงคลก็บวชเณรภาคร้อนได้กี่ต๋น 16 ต๋น สึกหมดครับ ไปเล่นน้ำปี๋ใหม่หมด บ่มีใผอยู่สักคน ขอสตางค์ล่อเขาลูก ล่อแล้ว จ้างวันละ 200 ก็บ่อยู่อะ จะไปเล่นน้ำปี๋ใหม่หมด จะหื้อแต๊ว่ะ หื้อแต๊กะ ขอจ้วยตุ๊ลุง ปี๋ใหม่เมืองเนาะ แล้วปี๋ใหม่เมืองก็สึกกะ ตุ๊ลุงจะหื้อวันละ 200 เป๋นก้าขนมไปโฮงเฮียน บ่อยู่สักคนครับ เออ บ่เอาตุ๊ลุง ผมไปเล่นน้ำปี๋ใหม่ม่วนเหลือก่อนนะว่ะ น่ะ มันอู้ยากนะ เนี่ย อู้ยาก เสียง ครับ สวด น่ะ เสียงธรรมก็ดีละ เอาละ ศรัทธาญาติโยม ครับ ในวันนี้สาระสัพเพเหระตี้เฮาได้อู้กั๋นสรุปกั๋น ก็ขอฝากไปยังบรรดาญาติโยมสาธุชนทุกบริษัททั้งหลายได้ติดต๋ามรับฟังรายก๋าน ครับ รายก๋านมาอู้จ๋าธรรมในวันจันทร์ ตั้งแต่เวลา 2 ทุ่มถึง 3 ทุ่มโดยประมาณ ในโอกาสนี้ก็ขอขอบคุณต้านพระครูโสภณ ปริยัติ ตี้ได้เมตต๋าหื้อรายก๋านได้ขับเคลื่อนไปเป๋นธรรมะเป๋นทีมต่อสู้ดิ้นรนเพื่อเป๋นก๋านประกาศธรรม ในโอกาสนี้ก็ขออ้างเอาแห่งคุณพระศรีรัตนตรัย อันมีคุณพระพุทธ พระธรรม พระสงฆ์ จงช่วยปกปักคุ้มครองรักษาบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัท มีอายุ วรรณะ สุขะ พละ ตลอดกาลนานเทอญ ขอเจริญพร อายุ วัณโณ สุขัง พลัง